మనం బాబాసాహెబ్ అంబేద్కర్ గారిని ఎక్కువగా చదవాలి. దౌర్భాగ్యమైన పరిస్థితి, ఈ V6 ఛానల్ ద్వారా నాకంటే ముందు పుట్టిన మాలా మేధావులారా సిగ్గుపడండి. మిగతా వాళ్ళ చరిత్ర రాసిన మీరు మాలల చరిత్ర రాయలేరు. నేను మాలల చరిత్ర గురించి మాట్లాడాల్సిన పరిస్థితి ఏర్పడి ఒక పుస్తకాన్ని కొందామని పోతే ఎన్నడో బొనిగెల రామారావు గారు రాసిన పుస్తకం తప్ప ఒక్క పుస్తకం కూడా లేదు. అంటే మరి ఇదే మాల మేధావులు మాలలకు చరిత్ర లేదని సమాజానికి చెప్తున్నట్ట ఆలోచించాలా. V6 ఛానల్ ద్వారా నేను చెప్తా ఉన్నా. మన పాట రాసుకోవాలంటే భయం, మన చరిత్ర రాసుకోవాలంటే భయం, మన గురించి మాట్లాడాలంటే భయం. ఇకపై ఈ భయాలన్నిటినీ పక్కన పెడదాం. మనం మహరు వారసులం. 500 మంది 28,000 మందిని తరిమి తరిమి ఊచకోత కోసిన వారసత్వం నుంచి వచ్చిన వ్యక్తులను గుర్తుపెట్టుకోండి. రాబోయే నెక్స్ట్ మంత్ జూలై, ఇదేనా జూలై